그렇죠. 왼발 앞으로 포인트. 그렇죠. 하나, 둘, 셋. 끝까지. 흡은 앞으로 빠지면 안 되고 플렉스 끝까지 들어가는 상태로 플렉스. 폴댄스의 스핀 동작을 역학적으로 분석해보면 신체의 유연성과 강인한 코어 안정성이 결합되어야만 완벽한 회전 토크를 발생시킬 수 있습니다. 우선 상지의 거상 동작 시 광배근과 대원근의 신장성 수축이 유연하게 유도되어야 하며 폴을 밀어내는 정어근과 당기는 이두근의 주동근, 기랑근 조화가 이루어져야 신체의 원심력을 제어할 수 있습니다. 특히 골반의 가동성을 바탕으로 고관절을 외전 및 외회전시키는 과정에서 척추기립근과 복횡근을 비롯한 심부코어 근육이 강력하게 동원되어야만 척추의 축 회전 시 중심축이 무너지지 않습니다. 하지를 사선으로 뻗어낼 때는 대퇴사두근과 비복근의 족저 굴곡을 통해 운동 반경을 극대화해야 하며 무게중심을 가슴 앞쪽의 전방으로 이동시키는 시상면 상의 체중 이동이 정교하게 맞물려야만 정적 조절 능력을 유지한 채 부드러운 스핀 유연성을 확보할 수 있습니다.